హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో ఆన్ మై ఛానల్. సో ఈరోజు ఏంటంటే నేను ఒక కార్ కొన్నాను అండ్ ఆ కార్ని ఇవాళ మీకు చూపిస్తాను. సో మన దగ్గర పాత సివిక్ ఉండేది, అది నేను $4,000 పెట్టి కొన్నాను అండ్ ఇది ఆల్మోస్ట్ దానికి 10 times ఎక్కువ కాస్ట్ అనమాట. సో కార్ ఎందుకు మార్చామంటే ఆ కార్ మనకి చాలా ట్రబుల్ ఇస్తుంది అండ్ ఇప్పుడు వచ్చేది వింటర్ కదా అండ్ నౌ దట్ ఐఎమ్ మ్యారీడ్, ఒక మంచి రిలయబుల్ కార్ ఉంటే బెటర్ అనిపించింది. సో అందుకని నేను ఈ కార్ కొన్నాను అండ్ ఇట్స్ Mazda CX5. ఇది 2020 వర్షన్ అండ్ కొత్త కార్ కాదు, బట్ రిలేటివ్లీ న్యూ. ఒక కంపెనీ వాళ్ళు దీన్ని 2 yearsకి లీజ్ తీసుకున్నారనమాట. సో వాళ్ళ లీజ్ ఎక్స్పైర్ అయిపోయింది అండ్ ఈ కార్ వాళ్ళు డీలర్షిప్కి ఇచ్చేశారు. సో వాళ్ళ దగ్గర నుంచి నేను లోన్ పెట్టి ఈ కార్ కొనుక్కున్నాను. సో ఈ కార్ ఇన్ అండ్ అవుట్ నేను మీకు ఈరోజు చూపిస్తాను. సో లెట్స్ గో. ఇది వచ్చేసి ఒక మిడ్ సైజ్ ఎస్యూవీ, అంటే ఇది ఫుల్ ఎస్యూవీ కాదు అండ్ దానికన్నా కొంచెం కంఫర్టబుల్గా ఉంటుంది. సో దీంట్లో ఏంటంటే మనకి పవర్ ట్రంక్ ఉందన్నమాట. జస్ట్ ఈ బటన్ ప్రెస్ చేస్తే మనకు అది ఆటోమేటిక్గా ఓపెన్ అయిపోతుంది. ఇప్పుడు మనం కొనే కారు ఆల్మోస్ట్ 5 to 7 years మనం ఈఎంఐ పెట్టుకుంటాం కదా. సో ఆల్రెడీ నేను 3 years నుంచి సెడాన్ వాడుతున్నాను అండ్ మళ్ళీ ఇంకో సెడాన్ కొనడం అనేది నాకు అంత నచ్చలేదు. సో ఐ వాంటెడ్ ఏ బిగ్గర్ కార్. ఇది ఆల్మోస్ట్ నా హైట్ ఉంటుంది. సో లాంగ్ రన్లో మనకి ఎస్యూవీ అయితే కంఫర్టబుల్గా ఉంటుంది, ఎప్పుడైనా లాంగ్ డ్రైవ్స్కి వెళ్ళాలన్నా బాగుంటుంది అని చెప్పి నేను ఇది తీసుకున్నాను. సో బ్రాండ్ న్యూ కార్స్ ఇప్పుడు చాలా ఎక్స్పెన్సివ్ ఉన్నాయి కెనడాలో అండ్ నా ఐడియా ఏంటంటే ఈ కారు 2 year old అండ్ ఇది టాప్ ట్రిమ్ కాదు, టాప్ కన్నా ఒక 2 trims తక్కువ. బట్ ఈ కార్ కొన్న అతను ఏం చేశాడంటే వాడు చాలా అప్గ్రేడ్స్ తీసుకున్నాడు అనమాట. ఆల్మోస్ట్ టాప్ ట్రిమ్కి కన్నా ఒక ట్రిమ్ తక్కువ ఉన్న దానికి ఏమేమి ఉంటాయో ఫీచర్స్ అవన్నీ ఈ కార్లో ఉన్నాయి. ఇట్స్ ఫుల్లీ లోడెడ్. సో ఇప్పుడు మనం లోపలికి వెళ్ళి లోపల ఇంటీరియర్ అండ్ లోపల ఫీచర్స్ అనేది నేను మీకు చూపిస్తాను. సో పదండి. ద లోగో, ఇది జస్ట్ లోగో మాత్రమే కాదు, దీంట్లో ఒక సెన్సార్ ఉంటుందన్నమాట అండ్ ఈ సెన్సార్తో మనం డ్రైవ్ చేస్తున్నప్పుడు మన ముందున్న కార్స్ని అన్నిటిని అది స్కాన్ చేసుకుని మనకి అక్కడ డిస్ప్లేలో చూపిస్తుంది. ఏంటంటే కీలెస్ ఎంట్రీ అనమాట. ఇక్కడ బటన్ ఉంటుంది అండ్ మనం కీ పాకెట్లో పెట్టుకుంటే చాలు. మన కీ పాకెట్లో పెట్టుకొని జస్ట్ ఇక్కడికి వచ్చి ఈ బటన్ నొక్కితే మన కార్ అన్లాగ్ అవుతుంది అండ్ మనం లోపలికి వెళ్ళిపోవచ్చు. సో బయట బాగా చల్లగా ఉంది. సో ఇదండి మన ఇంటీరియర్. మనకి ఇక్కడ ఒక 6 inch డిస్ప్లే ఉంటుంది. ఓకే, సో మనం ఫస్ట్ కార్ స్టార్ట్ చేద్దాం. సో మనం బ్రేక్ మీద కాలు పెట్టి ఇక్కడ స్టార్ట్ స్టాప్ బటన్ ఉంటుంది అన్నమాట. ఈ బటన్ ప్రెస్ చేస్తే మనకి కార్ స్టార్ట్ అయిపోతుంది. యా, సో ఇది ఆటోమేటిక్ ట్రాన్స్మిషన్. మీరు నా పాత కార్ చూసినట్లయితే అది మాన్యువల్ కదా, సో క్లచ్ ఉండేది. సో దీనికి క్లచ్ ఉండదు, జస్ట్ యాక్సిలరేటర్ అండ్ గేర్. యా, ఓకే. బ్లైండ్ స్పాట్ డిటెక్షన్ ఉందన్నమాట. సో ఇక్కడ మనకి ఒక లైట్ వెలుగుతుంది. సో ఎవరైనా మనకి కారు పక్క నుంచి పాస్ అవుతుంది అనుకోండి, సో ఇక్కడ మనకు తెలుస్తుంది. హెడ్ అప్ డిస్ప్లే ఉంది. హెడ్ అప్ డిస్ప్లే అంటే ఏంటంటే మనకి ఇక్కడ నుంచి విండ్షీల్డ్ మీదకి మన స్పీడ్, మన క్రూజ్ కంట్రోల్ అండ్ స్పీడ్ లిమిట్ ఇట్లాంటి ఆప్షన్స్ అన్నీ మనకి ప్రొజెక్ట్ అవుతాయి అన్నమాట. సో హెడ్ అప్ డిస్ప్లే చాలా ప్రీమియం కార్స్కే ఉంటుంది. మనకి కార్లో బోస్ స్పీకర్స్ అనేవి వాళ్ళు డిఫాల్ట్గా ఇచ్చారు. యాక్చువల్లీ 10 speakers ఉంటాయి అండ్ ఇదొక స్పీకర్ అట్లా. అండ్ 10 speakersతో పాటు ఒక సబ్ వూఫర్ కూడా ఉంది, అది బ్యాక్లో ఉంటుందన్నమాట. సో జీటీ లైన్కి ప్రిఫరెన్స్ ఏంటి అంటే జీటీకి మనకి బోస్ స్పీకర్స్ వస్తాయి. అది షో యూ ట్రంక్ స్పేస్. సో ఇక్కడ మనకి సబ్ వూఫర్ అనేది ఉంటుంది బోస్ది. అండ్ ట్రంక్ స్పేస్ కూడా చూసారు కదా, చాలా స్పేషియస్గా ఉంటుంది అండ్ అది మన ట్రైపాడ్
నిన్న బాక్సింగ్ డే డీల్లో కొన్నా. అండ్ ఈ సీట్స్ అనేవి మనం లైక్ ఆల్మోస్ట్ ఫ్లాట్గా ఫోల్డ్ అయిపోతాయి. సో వి గెట్ మోర్ స్పేస్ ఆన్ ద ఇన్సైడ్. సో ఇది కంప్లీట్ లెదర్ ఇంటీరియర్. అండ్ మన కార్కి ఏంటంటే లైక్ హీటెడ్ స్టీరింగ్ వీల్ అనేది కూడా ఉంది. లైక్ ఈ బటన్ నొక్కామనుకోండి మనం, ఈ స్టీరింగ్ వీల్ అంతా మనకి హీట్ అవుతుంది. అండ్ మాకు కెనడాలో లైక్ చాలా చల్లగా ఉంటుంది కదా, సో హీటెడ్ స్టీరింగ్ అనేది మాకు చాలా యూజ్ అవుతుంది. అండ్ లైక్ యూజువల్లీ ఏంటంటే లైక్ ఫ్రంట్ అండ్ బ్యాక్ సీట్స్కే మనకి హీటెడ్ సీట్స్ అనేది వాళ్ళు ప్రొవైడ్ చేస్తారు. లైక్ ఇది హీటెడ్ సీట్ ఆప్షన్. ఇది నొక్కితే మనకి సీట్స్ అనేవి లైక్ ఇక్కడ బేస్ అండ్ మనకి వెనకాల ఈ రెండు కూడా హీట్ అవుతాయి అన్నమాట. సో ఇది టాప్ ట్రిమ్ అని చెప్పా కదా. సో టాప్ ట్రిమ్ వల్ల మనకి అడ్వాంటేజ్ ఏంటంటే మనకి బ్యాక్లో కూడా వీ హ్యావ్ హీటెడ్ సీట్స్. నేను బ్యాక్ సీట్లోకి ఎప్పుడూ రాలేదు అండ్ ఫస్ట్ టైం కూర్చోవడం. మనకి బ్యాక్ సీట్స్లో కూడా ఇట్లా సెంట్రల్ కన్సోల్, ఇది ఆర్మ్రెస్ట్ ఉంటుంది అన్నమాట. సో మనకి ఇక్కడ కూడా ఆప్షన్స్ ఉన్నాయి లైక్ హీటెడ్ సీట్స్. మనకి బ్యాక్ అంటే ఫ్రంట్ ఉన్న వాళ్ళకే కాదు, లైక్ బ్యాక్ ఉన్న వాళ్ళకి కూడా మనకి హీటెడ్ సీట్స్ అనేవి వస్తాయి. బట్ బ్యాక్ ఏంటంటే ఇట్లా ఇక్కడ వెనకాల రాదు, ఓన్లీ కిందనే హీట్ అవుతుంది. సో అది ఒక ఆప్షన్. సో బ్యాక్ సీట్స్ ఇవన్నీ ఎందుకు భయ్యా అంటే లైక్ అంటే అప్పుడు నేను కొన్న కార్ అనేది అంత ఎక్స్పెన్సివ్ కార్ కాదు, బట్ ఇది కొంచెం ఎక్స్పెన్సివే. అండ్ ఈ కార్ నేను ఒక 7 to 10 years యూస్ చేసుకోవాలి. సో ఐ వాంటెడ్ బేసికలీ ఎవ్రీథింగ్ దట్ ఐ కెన్ గెట్. ఎందుకంటే మనం పెట్టే అమౌంట్కి మనకి ఎన్ని ఫీచర్స్ వస్తున్నాయి అండ్ కార్ ఎంత రిలయబుల్ అనేది నేను చూసుకున్నాను. బట్ హోండా అండ్ వోల్క్స్ వ్యాగన్, మనకి టొయోటా ఉన్నాయి. లైక్ ఈ కార్స్ కూడా చాలా బాగుంటాయి. అండ్ లైక్ మాజ్డా తీసుకోవడానికి రీజన్ ఏంటి అంటే దోస్ కార్స్ ఆర్ సో ఎక్స్పెన్సివ్. అండ్ లైక్ ఇప్పుడున్న మూమెంట్లో అంత పెట్టి ఒక కొత్త కార్ కొనడం అనేది ఇంపాసిబుల్. ఎందుకంటే నాకు స్టూడెంట్ లోన్స్ కూడా ఉన్నాయి, లైక్ ఐ హ్యావ్ టు పే దెమ్ ఆల్సో. సో అందుకనే నేను లైక్ నాకు ఒక మంచి బడ్జెట్లో బడ్జెట్ ఫ్రెండ్లీగా ఉండి అన్ని ఫీచర్స్ వస్తున్న కార్ ఎత్తుక్కున్నాను అండ్ నాకు ఈ కార్ దొరికింది. సో ఐ వెంట్ విత్ మాజ్డా. సో మనకి ఏంటంటే ఎస్యూవీస్కి జనరల్గా రియర్ కూడా మనకి ఏసీ వెంట్స్ ఉంటాయి, ఏసీ అండ్ హీటింగ్ వెంట్స్. అండ్ వీ ఆల్సో హ్యావ్ సన్ రూఫ్. మన పాత కార్కి కూడా ఉండేది కదా సన్ రూఫ్. ఓకే, సో మీరు నా ఛానల్ ఫాలో అవుతుంటే మీకు అర్థమవుతుంది లైక్ కెనడాలో మనకి మంచు అనేది చాలా దారుణంగా పడుతుంది. అండ్ ఇయర్లో ఆల్మోస్ట్ 6 months మేము స్నోలోనే ఉంటాం. సో ఆల్ వీల్ డ్రైవ్ అనేది ఒక మంచి ఫీచర్ అండ్ ఇట్స్ అ సేఫ్టీ ఫీచర్. అంటే మనకి స్నోలో స్టక్ అయిపోకుండా మనకి ఆల్ వీల్ డ్రైవ్ అంటే మన కార్ అనేది స్మూత్గా బయటకు వచ్చేస్తుంది. అండ్ ఇట్స్ రిలేటివ్లీ ఇట్స్ మోర్ సేఫర్ దాన్ ఫ్రంట్ వీల్ డ్రైవ్ ఆర్ రియర్ వీల్ డ్రైవ్. సో చాలామంది కార్స్ కొంటే లైక్ బేసికలీ దే ప్రిఫర్ ఆల్ వీల్ డ్రైవ్స్. సో ఎందుకంటే ఆల్ వీల్ డ్రైవ్ ఈజ్ కంపారిటివ్లీ బెటర్ కదా, లైక్ ఫ్రంట్ వీల్ ఆర్ రియర్ వీల్ డ్రైవ్తో కంపేర్ చేస్తుంటే. సో అది థర్డ్ రీజన్. అండ్ ఫోర్త్ రీజన్ వచ్చేసి లైక్ నేను ఇందాక చూపించాను కదా మీకు హీటెడ్ సీట్స్ అని చెప్పి, లైక్ ఆల్రెడీ కాలిపోతుంది. సో హీటెడ్ సీట్స్ కాకుండా మనకి ఇక్కడ ఏసీ పక్కన ఇంకో సీట్స్ ఉన్నాయి చూసారా. సో ఇవి కోల్డ్ సీట్స్ అనమాట, వెంటిలేటెడ్ సీట్స్ అంటారు. సౌండ్ వినిపిస్తుంది అనుకుంటున్నా మీకు. సో ఇవి వెంటిలేటెడ్ సీట్స్. వెంటిలేటెడ్ సీట్స్ అంటే ఏంటి అంటే లైక్ సమ్మర్స్లో మాకు టెంపరేచర్ అనేది చాలా ఎక్కువ ఉంటుంది, లైక్ ఆల్మోస్ట్ 35 to 40 degrees టచ్ అవుతుంది. అండ్ యూవీ వల్ల మనకు చాలా వేడిగా అనిపిస్తుంది అనమాట. సో వింటర్లో మనకి ఈ సీట్స్ హాట్ చేసుకున్నట్లే సమ్మర్లో కూడా మనం సీట్స్ని కోల్డ్ చేసుకోవచ్చు. అంటే ఏసీ నార్మల్గా రన్ అవుతుంది, బట్ ఇన్ అడిషన్ టు ఏసీ మనకి సీట్స్ కూడా కూల్ అవడానికి లైక్ వెంటిలేటెడ్ సీట్స్ అనేది ఒక ఆప్షన్. అండ్ ఇది కూడా హై ఎండ్ కార్స్కే ఉంటుంది. అండ్ మాజ్డాలో లైక్ ప్రీమియం లైక్ జీటీ నుంచి వాళ్ళు వెంటిలేటెడ్ సీట్స్ అనేవి ఇస్తున్నారు. అండ్ లైక్ ఈ ఫీచర్ కూడా లైక్ వన్ ఆఫ్ ద బెస్ట్ ఫీచర్స్. నాకు ఈ ఫీచర్ చాలా బాగా నచ్చింది.
Mazdaలో ఇంకొక ఫీచర్ ఉంది, ఇది ట్రాఫిక్ స్పీడ్ రికగ్నిషన్ సిస్టమ్ అని చెప్పేసి. మనకి ఏంటంటే మన కార్ డ్రైవ్ చేస్తున్నప్పుడు మనకి ఇక్కడ పైన ఒక కెమెరా ఉంటుందన్నమాట, ఇక్కడ ఒకటి సెన్సర్ ఉంటుంది. ఇది మన రోడ్ని స్కాన్ చేసి మనకి స్పీడ్ లిమిట్ అనేది ఎంత ఉంది అనే విషయం అది ఇక్కడ మనకి కాన్స్టెంట్గా చూపిస్తూ ఉంటుంది. ఇక్కడ డాష్ బోర్డ్లో చూపిస్తుంది. అండ్ మనకి ఇక్కడ హెడ్ అప్ డిస్ప్లేలో కూడా మనకి పైన టాప్ కార్నర్లో మనకి ఆ స్పీడ్ లిమిట్ అనేది కనిపిస్తుంది. సో ఈ ఫీచర్ కూడా నాకు చాలా బాగా నచ్చింది. అండ్ లైక్ ఇవన్నీ చూసాక, సో ఇవండి లైక్ ఈ 5 ఫీచర్స్ నేను చూసాక లైక్ నేను ఫిక్స్ అయ్యాను అనమాట. ఓకే, నేను ఈ కార్ తీసేసుకుందామని. అండ్ మీకు ఫస్ట్లో చూపించినట్టే వెనకాల పవర్ ట్రంక్ ఉంది కదా, లైక్ జస్ట్ బటన్ ఇక్కడ బటన్ ప్రెస్ చేస్తే ఇట్ విల్ ఓపెన్ అండ్ ఇట్ విల్ క్లోజ్ ఆన్ ఇట్స్ ఓన్. అండ్ ఇది వచ్చేసి ఎలక్ట్రానిక్ పార్కింగ్ బ్రేక్. మనకి ఇట్లా ఒక రాడ్లో ఉండేది కదా, సో దాన్ని వీళ్ళు రీప్లేస్ చేసి జస్ట్ ఒక బటన్ ఇచ్చారు. ఇది మనం పైకంటే యాక్టివేట్, బ్రేక్ నొక్కి కిందకంటే ఇది పార్కింగ్ బ్రేక్ అనేది రిలీజ్ అయిపోతుంది. దెన్ మనం షిఫ్ట్ డ్రైవ్లో పెట్టుకొని వీ కెన్ గో. సో ఇంకొకటి ఏంటి అంటే లైక్ ఇక్కడ ఇప్పుడు వచ్చే కార్స్ అన్నిటికీ ఉంది. సో ఇది డ్యూయల్ క్లైమాటిక్ కంట్రోల్ అనమాట. సో ఇక్కడ 25 degrees ఉంది కదా, ఇక్కడ 25 ఉంది. సో నేను డ్రైవర్ సైడ్ లైక్ నాకు చల్లగా ఉంటే ఇష్టం అండ్ నేను 20 పెట్టుకుంటాను. లైక్ సో ప్యాసింజర్ సైడ్ నాకు హాట్గా కావాలి. సో ఇట్లా డ్యూయల్ క్లైమాటిక్ కంట్రోల్ అనమాట అంటారు దీన్ని. సో ఈ 2 వెంట్స్లోంచి హాట్ ఎయిర్ వస్తుంది అండ్ ఈ 2 వెంట్స్లోంచి కోల్డ్ ఎయిర్ అనేది వస్తుంది. సో అది ఒకటి. దట్స్ ఆల్ గైస్, లైక్ ఐ జస్ట్ వాంటెడ్ టు షో యూ లైక్ ఎప్పటి నుంచో నేను మన ఛానల్లో చాలామంది అడుగుతున్నారు కొత్త కార్ ఎప్పుడు కొంటావు భయ్యా అని. సో నాకు కూడా ఐ వెయిటెడ్ ఫర్ ద రైట్ మూమెంట్ అండ్ ఓకే ఇంకా తీసేసుకుందాం అనిపించింది అండ్ తీసుకున్నాను. సో నా కార్ మీకు నచ్చిందని అనుకుంటాను. సో ఐ హోప్ యూ గైస్ లైక్ దిస్ వీడియో. ఇఫ్ యూ డూ సో ప్లీజ్ గివ్ ఇట్ ఎ థమ్స్ అప్ అండ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ అందరికీ హ్యాపీ న్యూ ఇయర్. లైక్ మనం 2023లోకి అడుగు పెట్టబోతున్నాం అండ్ బై ద టైమ్ ఈ వీడియో లైవ్ వెళ్ళేసరికి 2023 అయిపోతుంది అనుకుంటున్నాను. సో థ్యాంక్ యూ సో మచ్ ఫర్ స్టిక్కింగ్ అరౌండ్ అండ్ పీస్.